언니 먼저 타요. 이쪽 방향으로 가요. 이렇게 타봐요. 만약에 안 되면 산는 자카라고 얘기해요. 문 닫는 건 저기야. 저 앞에 택시 있네. 이거 타면 된다. 빨리 좀 가. 그냥 마음대로 돼요. 헬로. 千葉市邸に行って清水道バス停に行ってください。 안전벨로 구다사이. 이제 택시를 탔고요. 약간 옛날식이다, 맞지? 응. 저렇게 이제 예약 중이라든지 빈차라든지 이런 걸 손으로 수동으로 변경을 시키고. 최신식 타니까 진짜 좋긴 좋던데. 어제 탔는 건 최신식이었어? 아니었지? 어제 탔는 것도 뒤에 어땠어? 비슷했나? 비가 와서 참 이동하는데 불편도 있고 컨디션에도 많은 영향을 미치네요. 자, 여기 어디인가가 그거였는데 물까? 물어볼까? large size please. Large size 650 yen. ありがとうございます。 Julia Braga, number 7. Thank you. 내가 다시 여기 오게 될 줄이야. 어디 들고 나가지? 언니! 뚜껑 가자 사연지. 이거 내 우산인데. 이거 맛있다. 나도 하면 되잖아. 일단 이건 오래 기다렸지. 우리 앞에 있는 저거 뭐야? 엄마, 우리 앞에 있는 저거 뭐야? 뭐가? 이거 법관사라고 하는 거 절입니다. 여기가 산렌자카예요. 자, 춤추고 먹어라. 탕 후루 후루 탕탕탕탕 후루 후루. 법관사 앞에서 먹습니다. 보고 싶었던 교토인데요. 이제 새끼들과 같이 왔고, 여기는 법관사라고 하는 절인데, 저번보단 비가 와서 그런지 사람이 적어. 자, 여기 우측에도 잠깐 가볼까요? 여기는 경신당이라고 하는 곳입니다. 응? 어이씨, 가려라. 한국말 있다. 목표한 걸 다 이루게 해달라고. 사진 찍어야지. 산렌자카. 오늘 우산 부대들 때문에 잘 보이지가 않네. 인상. 소소. 여기는 우리 소소 이게 브랜드인데 뭐 양말 전문으로 하는 소소 매장이 있고 이게 음식 간식류 매장이 있고 이게 다 따로따로 있는 거예요. 자,
더 올라가서 사진 찍어야겠네. 우산 때문에 뒤에 전경이 보이지가 않는다. 찍어주고 싶은데. 자, 뒤를 한번 보고 눈으로 담으세요. 그냥. 안 보여요. 뒤로 보세요 그냥. 오이절임. 이거 우라이. 거기 가면 없나? 돈키호테 내내 가면 없나? 얘들아 소리 내는 거 그만해. 윤호야, 그게 브랜드여서 있지는 않을 것 같아. 자, 여기 좀 기념품인데 여기 시식을 좀 해볼 수 있다 해서 자, 시식 한번 해보자. 난 납작한 떡 이거 한번 먹어보고 싶었어요. 계피? 그 계피 먹었잖아 너. 딸기만 있네. 스트로베리. 딸기맛. 먹어볼까? 근데 맛있진 않다. 먹어. 제 입에는 그닥 안 맞네요. 인파를 해치고 청수사에 도착했고요. 이 안에 들어갈지 말지는 일단 가서 결정해 보도록 할게요. 한번 와봤으니까 안에 어떻게 생겼는지 아니까 여기가 뭐 패스해도 산는작까지. 아쉽지 않습니다. 여긴 기요미즈데라 청수사라고 하고요. 오늘 있잖아. 절입니다. 오늘 비 왔잖아. 산렌자카에서 넘어져서 머리 부딪혀서 죽거나 아니면은 넘어져갖고 3년 안에 죽는 경우인데 둘 중에 하나야. 넘어졌어요? 아니? 저 넘어졌어요. 넘어졌다고? 저 죽어요? 넘어질 뻔한 거예요? 넘어진 거예요? 살짝 넘어졌어요. 이렇게 돌려서 먹는 물려사탕 1번만 파란색 사겠습니다. 이거. 도쿠리도루. 돈이 아깝지 아, 네. 않아요. 이건 진짜 맛있거든요. 이거 제가 진짜 얼만데요? 좋아. 6,500원이에요. 근데 이만큼 들어있어요. 윤호 너는 안 살 거야 이거? 저 이거 완전 좋아하거든요. 진짜? 그렇구나. 누나 거 한 줄이 뺏었네. 그러세요. 다음 가보고 좀 알려줘. 앉아 계세요. 원피스도 있고요. 프로미도 있고요. 귀엽다. 근데 이런 데는 다 맛없을 것 같아요. 오케이. はい。1210円です。はい、いらっしゃいませ。はい、どうぞ。はい、どうぞ。あ、OK、サンキュー、ありがとうございます。 윤호야. 윤호야 가자. 오 맞아 느낌 비슷해. 등 달면 똑같고. 오늘 우산 부대들 때문에 잘 보이지가 않네. 한번 찍어줄게. 이거 먹어봐. 먹어봐. 먹어보고 싶을지. 일단 먹어봐. 어? 여기. 우리도? 너 먹어볼래? 여기서 먹어야 돼. 우와. 맛있나? 맛있어? 음해보시지. 이제 여기 오시. 오호. 와, 나 진짜 방금 죽을 뻔했다. 아하이. 아, 왜 자꾸 들리지? 패스. 자, 우측으로 돌면 자, 여기가 니넨자카예요. 월화미인이라고 그 우산이 자꾸 찔리네요. 안 써도 돼요. 월화미인이라는 여기 당구집입니다. 당구 드실 분 있나요? 당고 우리 그럼 당고 3개 사 먹을까요? 당고 3개. 와 안에 당고 차지. 그건 아닌 것 같아. 자, 여기다 봐.
응? 아, 내가 넘어졌는데? 2층 다리가 있나? 미끄러졌는데 넘어진 채로. 근데 다행히 엉덩이로 이렇게 파 앉은 이렇게 털을 썩 넘어지게 하고. 일로 가보자. 네. 이제 수박을 들어와 보네요. 네네. 여기도 이렇게 가다 그냥 갑자기 내가 넘어져서 화장실 줄 서 있는 거. 사람들이 서울래. 이랬는데 일어서니까 갑자기 사람들이 소리 질렀어. 이 토일렛인가? This is toilet? 아, thank you. 자, 우리는 스타벅스 교토 니넨자 카자. 엄마 뭐 빨리 가려다. 자꾸 너 이렇게 돼갖고 내가 이렇게 일어섰는데 사람들이 와 이러는 거야. 와 하셨어? 엄마 못 들었어? 개쩔어. 이건 진짜 맛있네. 제대로 된 당고네. 맛있어요. 응? 엄마 비 맞지 마. 이 정도면 비 괜찮은 건데? 여기 다시 와보고 싶었던 엄마 이들 한번 먹어볼게. 다이도코로라고 하는 숲길이었어요. 다이도코로 숲길. 그렇게 생각한다고 느끼잖아. 그게 사실이긴 하지만. 먹어줄게. 가자. 나 나중에 커서 입력 번호 할까? 그래. 기본 웨이브로 와야지. 꽃가루를 말려. 차 온다. 카페 가고 있어요. 응. 바로 앞에? 응. 저기라고? 들어가자마자 절인데? 들어가자마자 우측. 절인데 저기? 사실 카페라고 속이고 신사로 데려왔습니다. 아 아니야. 엄마 이거 봐. 나 봐봐. 아파. 엄마 나 완전 예쁘지? 네, 너무 예쁘네요. 아니 아니에요. 좌절하지 마세요. 진짜야? 아니야. 여기야, 여기. 거긴 밥집이고. 어디야? 앞에? 여기 니켄차야 맞나? 근데 차를 먹는다고요? 여기 안으로 들어가선가? 잠깐. 여기 맞는 것 같은데? 이름이 근데. 네. 파이. 오케이. 와, 우리밖에 없어. 너무 좋아. 우리밖에 없어. 여기 앉아 내 옆에. 근데 원 플러스 원 오더겠나? 엄마 원 플러스 원 오더면 엄청 많이 시켜야 되는 거 아니야? 인당 한 개씩 시켜야 되는데 오늘 막 일단 이거 하나는 엄마 걸로 해서 시키고 빙수와 파라페 있거든. 파르페 하나 5가지 종류 시킨대. 5가지 종류 파라페 시키자. 소야 먹을 건데 똑바로 앉아. 소야. 손 닦으세요. 손 닦으세요. 끝이가. 손 닦으세요. 손 닦으세요. 알아요. 손 닦으세요. 첫 번째 메뉴 니켄차야에서 첫 번째 메뉴. 이거 머리카락 따졌어. 냄새다. 여기는 생각보다 구글 사진에서 봤던 것보다 좀 폐쇄적이고요. 공간이 원 퍼슨 원 오더입니다. 하지만 저희 3개 시켰는데 봐주셨어요. 3개 시켰는 거 봐준 이유는 이게 애들도 작고 이게 메뉴가 조금 푸짐한 거라서 여기 숟가락이 2개 나왔죠. 이게 2인분이라는 뜻이죠. 두 번째 빙수도 나왔습니다. 파르페 나오면은 이거는 물인지 우유인지 모르겠네요. 약간 섞인 것 같다. 물. 연유예요, 연유. 미루크 아까 했죠. 우유 시럽. 우유. 연유 맞아. 연유 맞겠지. 두 번째. 괜찮아? 계속 비 오고 있었네. 계속 비가 오고 있었네.
의단 가디그가 돼요. 어? 속 시끄러. 아유, 그래도 삐진 것보다 낫네. 여기가 야사카 신사입니다. 아소카 왕입니다. 니켄자야에서 바로 나오는 니켄지아에서는 곳이죠. 저쪽에 이제 밧줄 당겨면서 동전 넣고 동전 밧줄 넣고 밧줄 댕댕댕 하는 데 댕댕댕 가볼게요. 하는 데 가볼게요. 밧줄 댕댕댕 밧줄 댕댕댕. 저 에이, 보이시죠? 저기 댕댕댕. 소리 들리시죠? 댕댕댕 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 하는 거 가볼게요. 가보십시다. 가보십시다. 동전 넣고 이제 댕댕댕 하는 거 가볼게요. 댕댕댕. 네. 댕댕댕 해보는 해보실 거 분 가볼게요. 하세요. 저요. 동전 넣어야 돼요, 무조건. 네, 동전 던지고 무조건이요. 박수 2번 짝짝 하고 기도하시면 돼요. 동전 1개, 박수 2번. 동전 넣어야 되는데. 동전 넣고 이거 소음면 동전 넣고 댕 흔들고 박수 2번. 동전 넣고 댕댕댕. 아, 동전 넣고 댕댕댕. 일로 와. 동전 줄게. 동전 주세요. 10원을 주겠습니다. 네, 이런. 윤호하고 찍고요. 세게 던지고 안에 뭐가 있는지 뭐. 그 너무 여기 던지는 데가 있는데 던진 데가 여기 있는데 경건하게 하세요. 그래 넣으세요. 네. 나 하는 거 뒤에서 찍어도 나 바로 말고 그럼 윤호 하는 것만 찍고요. 네. 오 잘해. 스탑. 오케이 그만. 경건하게 해야지. 또 2번 짝짝. 그만. 에이 진짜. 얘들 왜 위험하게 이래? 왜 이래 왜 이래? 오뎅. 이제 오뎅이 땡기는 날씨다. 근데 오뎅이 없다. 아직 준비 중인가 보다. 비가 와. 호야 이쪽입니다. 이제는 사나미 코지도리로 가보겠습니다. 하나 믿고 쭈드네 가보겠습니다. 엄마가 뭐? 사나미 코지도리. 다이소 가보겠습니다. 다이소 가보. 다이소 갈 거야. 머리 와. 게이샤. 그런 일 하지 마세요. 또 남았겠지. 제가 먼저. 처음으로 빵 들었다 여기 와서. 일본 와서 처음으로 빵 들었다. 뭐니 이거 왜 다 빵꾸 뚫려 있는 거야 여기? 몰라요. 저런 사람들이 게이샤들인 거야. 게이샤. 여기가 게이샤 거리거든요, 언니. 그래서 우연히 저 이제 사유지 이렇게 막 게이샤들. 한장 수행업이야? 옛날에는 이제 나도 몰래. 우와. 엄마 저거 동그라미 되게. 눈으로 보는 거랑 다른데 이런 거 진짜 제대로 된 카메라로 찍으면 진짜 멋있겠다. 다시 와보고 싶었는데 일로 다시 왔다. 이거 문 닫았나? 여기 안에 막 오늘 문 닫았네. 뭐 있는데? 이 안에 막 나이 많은 사람들이 재즈 연주하는 곳이었거든. 너무 아쉽다. 뭐를 찍고 싶어. 언젠가는 멀어질 거야. 감호강 가로질러서 갑니다. 여긴 강입니다. 그 강가에도 저렇게 식당들이 많거든요. 근데 지난번에 왔을 때 택시 기사 할아버지가 여기에 오면 모기가 많대요. 근데 오늘 비가 와서 야외석은 다 이제 들어갔네.
모기 요충들이 가모강. 알을 잡고 나서 모기가 많대요. 모기가. 한번 수영해보고 싶다. 여기 뛰어내려서. 여기 사진. 어디 여기 사진 한번 찍고. 예쁘네요. 나 진짜 사진을 왜 자꾸 찍는 거예요? 아니 찍을 거면 예쁘게 세로로 찍지 마. 계속 가로로 찍어. 이건 영상이거든. 그런 느낌이에요. 알겠어요. 어디로 가? 도시 탈출 컬트 쇼다. 근데 여기 봐 되게 예쁘지 않아? 뭐 어때? 아 신윤아 뭐야 우산? 엄마. 이거 나와 좀 나와. 완전 기술적. 근데 이게 눈으로 보는 깊이만큼 안 나온다. 아이폰 너무 감성이에요. 아쉽- 네, 아이폰 감성 어떠세요? 좋군요. 이런. 여기서 우회전이야? 응. 아하. 소또라 뚜따. 소또라 뚜따. 소또라 뚜따. 알았다고 원다고. 이제 고깃집으로 갑니다. 빠찡코랜드가 으리으리하네요. 어마어마하다. 빠찡코의 도박장이야. 어? 아 봤어. 겁나 크네 여기도. 내일 갈 다이소도 이 정도 돼 크기가. 이제 드디어 식당 갑니다. 드디어 야키니쿠 먹으러 다 왔습니다. 마미. 여기 푸드 에디온 전자상가인데 전자상가 8층 푸드 홀에 있대요. 마미. 우산 안 쓰고 가는 이유. 누군가 우산을 씌워줌. 들어가 보겠습니다. 너 어떤 게 열림이야? 몰라. 일단 그냥 팔 누르고 기다리자 그냥. 소명 엘베를 보기 위해서. 앉았다. 오. 공짜 전망되네요. 오. 오. 8층. 물을 찾아. 몇 시인가? 여긴 것 같은데? 16분. 여긴 것 같은데? 이제 가야지 오사카로. 스미마셍. I had a reservation at 7:15. 김동. Yes, yes. Here? Okay. 안에 들어갈 사람? 나요. 너를 그렇게 안 된다고? 엄마가 안으로 들어가 내가. 그러면 우리 가자. 언니 거기 소 옆에 앉으시면 되겠네. 아이고 드디어. 드디어 앉았습니다. 대왕이니까 이거는 꼭 먹어봐야 되는 우설. 우설부터 먼저 먹어보자. 우설이 소혀거든. 이거? 젓갈 좀 씌워줄래? 우설을 먹어봐야지. 그렇게 찍어야 돼. 우설이 먹어봐야지. 일단 사케. 일본 오면 꼭 우설을 먹어봐야 된다 하더라고. 아삭아삭해. 세트 다 먹고 맛있어가지고 갈비살 2개 더 시켰고요. 정말 잘 먹는다 너네. 다들 잘 먹어서 기분 좋네요. 마지막 날 만찬입니다. 이따가 이제 냉면 시키면 되겠네. 여기 있어 여기 있어. 한입 먹어봐. 간장
고양이랑 같이. 영롱한 빛깔. 영롱한 빛깔. 이걸 못 잊지 싶다 진짜 이거는. 아. 안 닫던데? 아빠 내가 볼게. 영롱한 빛깔. 이거 봐. 김치 김치. 냉면이랑 김치야. 어디 거 먹을래? 아 그러면은 서우는 엄마랑 같이 먹어. 윤호는 누나랑 먹고. 기다려. 한번 들어줘. 그렇죠. 안 들릴 것 같은데. 스미마셍. 엄마 뭐라고? Do you have Wi-Fi? Do you have a Wi-Fi? 뭐 이렇게 공손하게 막 서서 기다려. 자, 우리 20만 원 플렉스 했는데요. 이제는 무사히 오사카로 잘 찾아가는 것만 남았습니다. 오사카에서 야식은 좀 더 생각해보고 편의점 달 겁니다. 편의점을 달 겁니다. 비가 그친 거 아니야? 그쳤다. 근데 하루 종일 다 놀고 나니까 비 그치고. 아, 짜증나네. 이참에 편의점. 자, 교토 안녕. 엄마 소리 질러도 돼? 어. 갑시다. sayonara 교토. 언제 다시 또 와보겠니? 안녕. 아쉽다. 터미네이터 언니. I will be back. 여기가 아까 우리 먹었던 그 건물이잖아. 야, 씨. 에디온. 본인이 나래. 와. 여기 또 개미 지옥에 들어와 버렸어요. 저 솔직히 이거 가차 그만하기로 하지 않았어? 음주 촬영 너무 신나가지고 아니지 사실 너무 신나기도 했는데 몸이 피곤한 상태에서 사케 먹고 맥주 먹었더니 얼굴이 빨개졌어요. 내가 아 화이토 뭔지 모르겠지만 화이토. 와 여기 뭐 플스도 있고 닌텐도도 있고 아까 윤호가 샀던 거 얼마인지 한번 봐야겠어요. 여기가 더 비쌀까 쌀까? 뭐였더라? 찾아봐야겠어요. 동숲 똑같은 걸 못 찾겠네. 찾았는데 여기가 살짝쿵 더 싼 것 같아요. 윤호가 샀는 거 살짝쿵 더 싼 것 같네요. 윤호가 산 거 여기가. 아, 나 동숲 은근히 좋아하나 봐. 몰랐는데 아까 동숲 컵도 사고. 이거 꽉꽉 눌러 담는 거 아니야? 스트레스 잘해야 돼. 뭐야? 이거 12 종류라는 거지? 나 일단 요거랑 너굴스. 너구리랑 요거랑 있고 많네. 요거랑 요거? 응 무슨 더? 이거랑 이거? 응 선물 20만 테트리스 괜찮아. 그다음에 이거 엄마 버지잖아. 선물 밑에도 있다. 밑에로 봐요. 한 개씩 다 담는데. 아까 고슴도치 했지?
탈출. 일로 간 거 맞아? 아니 오줌거렸다고 저 또 타이밍이 안 맞네 우리가. 일본에 세균을 묻혀가는 겁니까? 이제 돌아갑니다. 근데 니랑 내랑 비슷하게 가서 그렇고 얘는 또 3명이서 비슷하게 가서 타이밍이 그런가 보다. 아니까 환승했고요. 건너편에서 내려서 바로 이쪽 이렇게 가야 되나 또. 난 엄마가 너무 좋아서. 그니까 애증이다 애증. 출발한 지 있다. 여기 딱 내려왔는데 여기 딱 들어왔는데 네. 코쿠민 도라그. 코쿠민 도라그. 원하는 걸 찾았어? 이렇게 하면은 6,000원 정도? 이게 뭔데? 두 개 하면 6. 이 가루국인데 이렇게 가루를 가루랑 넣어서? 이렇게 넣어서 아, 젤리 만드는 거예요. 사셔요. 이거 아, 18,000원이네. 8,500원이네. 8,500원. 아, 이거. 이게 뭔데? 피규어. 피규어. 아까 그런데 방금 각자 돈이지? 알았어. 윤호는 숙소에 있고 우리는 쇼핑하러 갔다 오고. 자, 일단 마지막 편의점 왔습니다. 로송 숙소에서 이거. 명란젓? 숙소에서. 다 가리고 있잖아. 치즈 해가지고 치즈 해봤어. 저는 이거 한 개 사볼게요. 옛날부터 궁금했었거든요. 레몬 하이보르는 여기도 없어요. 몬스터 먹고 싶다. 몬스터. 나도 몬스터. 생레몬 없다. 안 먹을란다. 이제 쇼핑, 여자들끼리만 쇼핑하러 가요. 예전에 엄마랑 갔던 스기 도라그 스토어. 저쪽 오른쪽 대각선에 빨간 간판이죠? 피곤하긴 한데 그래도 일단 가봅니다. 오빠들 보러 지명해야지. 너 가면서 나가 이거. 너 나가. 에이스 비싸다. 몇 년 모아야 되나 이제. 바로 여기죠. 도톤보리를 내 집 드나들듯이 오네. 자, 오랜만에 온 스기 들어가 볼게요. 이게 피노 뭐라고 이게? 아, 다마고치도 저는 있고. 오자마자 픽했어요. 피노 헤어 그건데 좋다 그래가지고. 어때? 네. 화장품. 여기 없으면 또 더 가서 사고요. 휴족 시간은 다 떨어졌네 여기. 여성용품도 좋다 해서 한번 사볼까 해요. 열심히 담았습니다. 한 8만 원씩 한 것 같아요. 저는 10만 원. 뭐 근데 거기 있던 직원 그냥 이대로 그냥 수화물 바로 붙일. 면색으로. 엄마 근데 저희가 2차전으로 돈키호테 가는데요. 둘 다 조용히 오는 거예요. 그래서 보니까 둘 다 휴대폰으로 돈키호테에서 뭐 살 건지 검색하면서 온다고.
너무 웃겨. 아니, 이제 집으로 돌아왔고요. 우리 따님은 저만큼 사셨어요. 와 미친. 엄마, 승가, 저 비닐보고 망고인 줄 알았어. 제가 소개해드릴게요. 괜찮고요. 나 소개해줄 거야. 우리는 타코야끼 그냥 엄마 야식을 대충 먹고 엄마가 잘라서 넣어. 할게요. 나 소개해줄 거야.